পুলিশত গইয়া গইয়া খাইয়া যাউক। বিচারটা গইয়া গইয়া খাইয়া যাউক। আমি ফাইমার আম্মা, 3 মাস অইগেলো আমার মেয়ের হত্যার কাছাকাছি, 3 মাসর কাছাকাছি গেলো। তার নিজর মুখে তার হে স্বীকার করলো, কিলা কিলা ঘটনা করলো, কিলা কিলা মারলো, হত্যা করলো। আর তো ইনো কুনু সাক্ষীও কুনু প্রবলেমও নাই, সাক্ষীরও কুনু বউ নাই। আমি আমার জানের তারে দেখি আমার জানো সহ্য অইছে না। আমার ভিতরে জ্বলের, আমার কলিজায় দাকদাকি করের, আমার বাচ্চা গুতাই জীবিত নাই, হে তো জীবিত বাঁচিয়া আছে, হে তো জীবিত বাঁচিয়া আছে, হে তো ডাইল ভাত খার না খার না, হে তো জীবিত বাঁচিয়া আছে, তারে দেখি আমার তো সহ্য অর না, আমার কলিজায় আরো দাকদাক করের। তে দিলাম না, যদি না আপনারা কিচ্ছু না পারইন, তার ফাঁসি না দেইন, তার বিচার কার্যকারী নু করইন না, তে আমারে ফাঁসি দিলাম আপনারা। আমি দুনিয়াত জীবিত বাঁচি, আমার কুনু ফায়দা নাই। আজকে 3 মাস অইয়া আইছে, আমার বাচ্চাটার মাত আমি আবার শুনছি না, আমার বাচ্চাটা কিরকম আছে আমি আবার দেখছি না। অত মায়ার বাচ্চা আমার, অত মায়ার সন্তান আমার, ও সন্তানরে আমার দুনিয়ার উপরে তনে তুলছে। এখন আমি বিচারটা পাইতাম কিলা আপনারার গেছে? আমার বিচারটা কিলা আমারে দিবা? আমার মনর শান্তিটা আমি কিলা পাইমু? তার ফাঁসিটা অইয়ালে বুঝিলাম আমার জানো একটু শান্তি আইবো। আরো দুইওগু আসামি গুতা ধরতো, পুলিশর আওতায়, আইনর আওতায় আনতো দুইওটা আসামি। আমার ইটা জানো সহ্য অইবো কিলা? আমার সহ্য অইতেছে না। আমার একটা সন্তান, আমার কলিজার সন্তান, আমি কইতাম কিলা আমার সন্তানরে মারছে কিলা, হত্যা করছে কিলা? আমি কিভাবে কমু আমার সন্তানরে মারছে কিলা? আমার কলিজার দাকদাকি করতো না, আমার মুখে দিয়া আইতো কিলা আমার সন্তানরে যেনে মারলো? আমার সন্তানর বিচারটা কিলা পাই? আমি আর দুইওগু আসামি কিলা ধরা অইতো, দুইওগু আসামি কিলা আইনর আওতায় আইতো, আপনারা একটা ব্যবস্থা করিয়া দেখবা। ফাইমার আব্বা আমি, তার ফাঁসি অইছে, আমার ফাইমার সঙ্গে আছে, তার ফাঁসি অইছে। আর তারা ভাইয়াইন আছে, আসামি কিলা ধরতা, ধরিয়া দইব, বুঝছনি? তার ফাঁসি চাই।